ދެކޮޅަށް ލިޔެވިފައިވާ ކަމެއް ކަމުގަ ނުވާނަމަ، އެކަން ތިބާޔަށް މެދުވެރި ނުވާނެ. ލިޔެވިފައިވާ ފަތްތައް ގަލަން ވަނީ އުފުލިގެންނޭ، ލިޔެވިފައިވާ ފަތް ވަނީ ހިކިފައި. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ތެރޭގަ އީމާންވާން ޖެހޭ ހަތަރުވަނަ ކަމަކީ، އެއީ ހުރިހާ ތަކެއްޗެއް އުފައްދަވާ ފަރާތަކީ، ޚަލްޤު ކުރައްވާ ފަރާތަކީ، ޚާލިޤުވަންތަ އިލާހަކީ މާތް ﷲ ކަން. އެކަލާނގެ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، الله خالق كل شيء، އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ޚަލްޤު ކުރައްވާ އިލާހެއް. އަދިވެސް ވަޙީ ކުރައްވާފައިވޭ، والله خلقكم وما تعملون، އެކަލާނގެ ތިޔަބައިމީހުން ޚަލްޤު ކުރެއްވީ، އަދި ތިޔަބައިމީހުން ކުރާ އެންމެހާ ކަންތައް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، ޤަޟާ ޤަދަރަށް އީމާންވެގެން މެނުވީ، އަޅުގަނޑުމެންނަށް އީމާންކަމުގެ ލައްޒަތު އިޙްސާސް ނުކުރެވޭނެ. ޢުބާދަތު ބުނު ޞާމިތު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ވިދާޅުވަނީ، ލޯބިވާ ދަރިފުޅާއޭ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ މިންވަރުފުޅުގަ ނެތްކަމެއް ނުޖެހޭނެކަން ތިބާ ޤަބޫލު ކުރަންދެން، އަދި މިންވަރު ކުރައްވާފައިވާ ކަމެއް ތިބާ ސަލާމަތް ނުވާނެކަން ޤަބޫލު ކުރަންދެން، އީމާންކަމުގެ ފޮނިމީރުކަން ތިބާޔަށް ނުކުރެވޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އެހެންކަމުން ކަންކަމެއް ކަނޑައަޅުއްވާ ލިޔުއްވާފައިވުމުގެ މާނަޔަކީ، އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން އިންސާނުންނަށް ދުނިޔެމަތީގަ ވަކި ގޮތަކަށް އުޅުމަށް މަޖުބޫރުވެގެން ނޫން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔޭގަ ލައްވާފަ ވަނީ ފުރިހަމަ އިޚްތިޔާރާ އެކުގަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إنا هديناه السبيل إما شاكرا وإما كفورا. ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް މަގު ދައްކަވައިފީމޭ. ޝުކުރުވެރި މީހެއްގެ ގޮތުގަ އުޅެންޏާ އެގޮތް، ކުފުރުވެރި މީހެއްގެ ގޮތުގަ އުޅެންޏާ އެގޮތް. ދުނިޔޭގަ ދައްކީވެސް އެމީހަކު ހިނގަން ބޭނުން މަގަކުން ހިނގޭ ގޮތަށް އޮތް ދެ މަގު. އެހެންނަމަވެސް ތަފާތަކީ ދެ މަގުގެ ނަތީޖާ. އެއް މަގަކީ އެ މަގުގެ ނިމުން ގޮސް ސުވަރުގޭގެ މަތިވެރިވުމަށް ފޯރާ މަގު. އަނެއް މަގަކީ އެ މަގުގެ ނިމުން ގޮސް ނަރަކައިގެ ވޭންދެނިވި ޢަޒާބުގެ ތެރެއަށް ވެއްޓިގެންދާ މަގު. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމުންނޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ޒުވާނުންނަށް ނުވަތަ ބައެއް ބޭފުޅުންނަށް ހީވާ ކަހަލަ، ޤަޟާ ޤަދަރުގެ ވާހަކަ ދައްކަން ފެށީމާ ތިމަންނަމެންނަށް މަޖުބޫރުވެފައޭ. ނޫން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން ހައްދަވާފައިވާ ގޮތުން، އަޅުގަނޑުމެން ކުރަމުންދާ ކަންކަން ކުރަމުންދާ އިރު، އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވިގެންދޭ، މި ކަންކަން މި ކުރަނީ އަޅުގަނޑުމެންގެ ފުރިހަމަ އިޚްތިޔާރުންކަން. މިސްކިތްތަކަށް އަރާ ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ، ހެޔޮ ކަންކަން ކުރަނީ ވެސް ހަމަ އަމިއްލަ އިޚްތިޔާރުން. ހަމަ އެއާ ޚިލާފަށް ވިޔާނުދާ ކަންތައްތަކުގެ ތެރެއަށް ވަނުމާ، ފާޙިޝް ޢަމަލުތަކަށް އަރާގަތުމާ، ވައްކަން ކުރުމާ، ވިޔާނުދާ އެންމެހާ ކަންކަމުގެ ތެރެއަށް މީހާ ވަންނަނީ އެމީހާގެ އަމިއްލަ އިޚްތިޔާރުން. އެއްވެސް މީހަކަށް އެފަދަ ކަންކަމުގަ އެއްވެސް މަޖުބޫރު ކަމެއް ނޯވޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ހެޔޮކަންކަން ކުރާ މީހުންނަށް ހެޔޮކަމުގެ ދަރުމަ، ނުބައި ކަންކަން ކުރާ މީހުންނަށް ނުބައިކަމުގެ ސަޒާ ކަނޑައަޅުއްވާފަ ވަނީ ފުރިހަމަ އިޚްތިޔާރު އޮތަތީވެ. ހަމަ އެއާ އެކުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ރަސޫލު ބޭކަލުންނާ ނަބީކަލުން ފޮނުއްވެވީ އެކަން އެގޮތަށް އޮތަތީވެ. ސުވަރުގެޔާ ނަރަކާގެ ސަވާބާ ޢަޒާބު ކަނޑައަޅުއްވާފަ ވަނީ އަޅުގަނޑުމެންނަށް ފުރިހަމަ އިޚްތިޔާރާ މިނިވަންކަން އެކަންކަމުގަ އޮތަތީވެ. އެހެން ނަމަވެސް، އެފަދަ ކަމެއް ނެތްކަމަށް ވަނީނަމަ، މި ކަންކަމުގެ ބޭނުމެއް އޮތްކަމަކަށް ނުބެލެވޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، ދުނިޔަވީ މިސާލަކުން މިކަން ފަސޭހައިން ވިސްނާގަންނަން ބޭނުންވާ ކަމަށް ވަނީނަމަ، ބައެއް ޢިލްމުވެރިން ބައެއް މިސާލުތައް ބަޔާން ކުރައްވާފައިވޭ. މިސާލެއްގެ ގޮތަށް ދަންނަވާ ކަމަށް ވަނީނަމަ، ކިޔަވައިދޭ މުދައްރިސަކު އެއް އަހަރު ދުވަސް ވަންދެން ކުދިންނަށް ކިޔަވައިދިނުމަށް ފަހުގަ، އެކުދިންގެ ފެންވަރާ، އެކުދިން ކުރާ މަސައްކަތާ، އެ ހުރިހާ ކަމެއް އެނގުމަށް ފަހުގަ، އޭނާގެ އަތުގަ އޮންނަ ފޮތެއްގަ އޭނާ މި ލިޔަނީ، މީގެ ތެރެއިން ފާސްވާނީ މިވެނި ކުދިންނޭ، މި ކުދިންގެ ތެރެއިން ފެއިލްވާނީ މިވެނި ކުދިންނޭ. އިމްތިޙާނުގެ ވަގުތު އައިސް، އިމްތިޙާނުގަ އިށީނދެ، ފާސްވެގެން ދަނީ އުސްތާޒުގެ ފޮތުގަ ލިޔުނު ކުދިން ކަމަށްވެފަ، ފެއިލްވެގެން ދަނީ އުސްތާޒުގެ ފޮތުގަ ފެއިލްވާނެ ކަމަށް ލިޔުނު ކުދިން ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އެކުދިން ފާސްވެގެން ދިޔައީ އުސްތާޒު ލިޔުމުގެ ސަބަބުންނޭ، ނުވަތަ އެކުދިން ފެއިލްވެގެން ދިޔައީ އުސްތާޒު ލިޔުމުގެ ސަބަބުންނޭ. ނޫން. އެކުއްޖާ ފާސްވެގެން ދިޔައީ އޭނާ ކުރި މަސައްކަތުގެ ސަބަބުން. އޭނާ ފެއިލްވެގެން ދިޔައީ އޭނާ އެކަމަށް އެކަށީގެންވާ މަސައްކަތް ނުކުރީމަ. އެހެންވީމާ، ދުނިޔޭގަ އުޅޭ އިރުގަ ކުރާ އެންމެހާ ކަންތައްތަކުގަ ހެޔޮ ކަންތައްތައް ކޮށްގެން ހެޔޮ ދަރުމަޔާ ސަވާބު އެ ހޯދަނީ، އެއީ އޭނާގެ މަސައްކަތް. ނުބައި ކަންކަން ކޮށްގެން ނުބައި ސަޒާ ލިބިގަންނަނީ ހަމަ އޭނާގެ އަމިއްލަ އަތުން ކުރާ މަސައްކަތުގެ ސަބަބުން. ކަންމިހެން ހުރި އިރުގަ، އަޅުގަނޑުމެން ޤަޟާ ޤަދަރަށް އީމާންވާ އިރުގަ، މިކަންކަމާ ދޭތެރޭގަ ފުންކޮށް ވިސްނަންޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އީމާންކަމުގެ ރުކުނެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ މިވާ މުހިއްމު ކަންތައް، އެއީ ސަމާސާއެއް ކަމުގަ، އެއީ ކުޅިވަރެއް ގޮތުގަ، އެއީ މަޖަލެއް ގޮތުގަ ހަދާގެން ނުވާނެ. ޤަޟާ ޤަދަރަކީ ދީނުގަ ލައްވާފައިވާ ސިއްރެއް، ޣައިބުގަވާ ކަންތައްތަކަކަށް އަޅުގަނޑުމެން އީމާންވެ ގަބޫލުކުރަން ޖެހޭ ގަބޫލުކުރުންތަކެއް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ބައެއް މީހުން ހެޔޮކަންކަން ނުކުރުމަށާ އަދި ނުބައިކަންކަމަށް އަރާގަތުމަށް ޤަޟާ ޤަދަރު މަތިކުރާތަން އާދޭ. ނުބައި ކަމެއް ކުރީމަ، ތިމަންނަޔަށް މިންވަރުގަ ހުރި ގޮތަށް ކުރެވުނިއްޔޭ، ނުވަތަ ހެޔޮކަމަކަށް ހިނގާށޭ ބުނާއިރަށް، ތިމަންނާޔަށް މިންވަރު ކުރެވިފަ ހުރިއްޔާ އެކަމެއް ވާނޭ ބުނާތަން އެބައާދޭ. އެހެންނަމަވެސް، ދުނިޔަވީ ކަންކަމުގަ އޭނާ ބޭނުންވާ ކަންކަން ކުރުމުގަ މި މިންގަނޑު ނުގެންގުޅޭތަން ފެނޭ. އެމީހާ ދުނިޔޭގެ ތަނަވަސްކަން ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތުގަ މިންވަރު ކުރައްވާފަ ހުރި އެއްޗެއް ލިބޭނޭ ބުނެ ގޭގަ މަޑުކުރާ ތަނެއް ނުފެނޭ. ތިމަންނަޔަށް ކައިވެނި ކުރެވެން ހުރި މީހަކާ އިނދެވޭނޭ ބުނެ، އެކަމާ މަސައްކަތް ނުކޮށް ހުންނަ ތަނެއް ނުފެނޭ. ހަމަ އެގޮތަށް އެމީހަކު އެ ޙާޞިލު ކުރަން ބޭނުންވާ ކަމަކާ ދިމަޔަށް އެމީހަކު ދާތަން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އެބަ ފެނޭ. އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ޒިކުރު ކުރައްވާފައިވޭ، ޢުމަރުގެފާނުގެ ވާހަކައިން ނަޤުލު ކުރެވިގެންދާ ކަމަށް، ޢުމަރުގެފާނުގެ ގާތަށް ވައްކަންކޮށްގެން މީހަކު ގެނެވުނީމަ، އެކަމާ މެދުގަ ސުވާލު ކުރެވުނީމަ، އޭނާ މި ބުނަނީ، އެއީ މިންވަރުފުޅުގަ އެކަން އޮތީމައޭ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިބާގެ އަތްވެސް ތިމަންނާ ތިމަން ކަލޭގެފާނު ބުރިކުރައްވާނަމޭ، އެއީވެސް މިންވަރުފުޅޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ޤަޟާ ޤަދަރު މަތިކޮށްފަ، ސަބަބުތަކުގަ ހިފެހެއްޓުން ދޫކޮށްލުމަކީވެސް އިސްލާމް ދީނުގަ އެއްގޮތަކަށްވެސް ތަރުހީބުދޭ ކަމެއް ނޫން. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ދީނުގަ ވަރަށް ފުރިހަމަޔަށް ކަންކަން ކަނޑައަޅުއްވާފަވާ އިރުގަ، އެކަންކަމަށް އަޅުގަނޑުމެން ސަމާލުވެ ރައްކާތެރިވާން ޖެހޭ. ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ޝާމް ކަރަޔަށް ވެދިވަޑައިގަންނަވަން އުޅުއްވި ހިނދުގަ، އެތަނުގަ ޠާޢޫނު ބަލި ފެތުރިފައިވާތީ، އެއީ ނުރައްކާތެރި މަރު ބައްޔެއް. އޭގެ ޝިކާރަޔަކަށް ވެއްޖެ މީހަކީ މަރުވެގެންދާނެ މީހެއްގެ ގޮތުގަ ބެލެވޭ ނުރައްކާތެރި ބައްޔެއް. އެހިނދުގަ ކަންކުރަންވީ ގޮތަކާ މެދުގަ އެކަލޭގެފާނު އަރިހުގަ ތިއްބެވި ބޭފުޅުންނާ މަޝްވަރާކޮށް ލަފާފުޅު ހޯއްދެވި. އެހިނދުގަ އެބޭފުޅުންގެ ލަފާފުޅުގެ މަތިން ޝާމް ކަރަޔަށް ވެދެވަޑާ ނުގެން އެނބުރި ވަޑައިގަތުމަށް އެކަލޭގެފާނު ނިންމެވި. އެހިނދުގަ އެތަނުގަ ހުންނެވި އެއްބޭފުޅަކީ އަބޫ ޢުބައިދަތު ބުނުލް ޖައްރާޙް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. ޢުމަރުގެފާނަށް ވިދާޅުވަނީ، ކަލޭގެފާނު ﷲގެ ޤަދަރުން، ﷲގެ މިންވަރުފުޅުން ފިއްލަވަނީތޯއޭ؟ އެހިނދު ޢުމަރުގެފާނު ވިދާޅުވަނީ، ކަލޭގެފާނު ނޫން އެހެން ބޭފުޅަކު ތިޔަހެން ވިދާޅުވި ނަމައޭ، ތިމަންނާ نفر من قدر الله إلى قدر الله، ތިމަންނާ މި ދަނީ ﷲގެ ޤަދަރުން ﷲގެ ޤަދަރަށޭ. ﷲ މިންވަރު ކުރައްވާފައިވާ ކަންކަމުން އަޅުގަނޑުމެން އެކަންކަމާ ދޭތެރޭގަ އިޢުތިޤާދު ބަހައްޓާ އިރުގަ، ސަބަބުތަކުގަ ހިފެހެއްޓުމަކީ ދީނީ ގޮތުން އެއްގޮތަކަށްވެސް މަނާ ކަންކަން ނޫންކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! އަޅުގަނޑުމެން ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ވާހަކަ ދައްކާ އިރުގަ، އެ ވަނީ ކިހިނެއްކަމާ އޭގެ މާނަޔާ މަފްހޫމް ދެނެގަންނަންޖެހޭ. ހެޔޮ ކަންކަމަށް ހެޔޮ މިންވަރަށް އީމާންވުމާ ނުބައި މިންވަރަށް އީމާންވުމުގެ ކުރު މާނަޔަކީ، ހެޔޮކަމަކީ ތިމާ ބޭނުންވާ ކަންކަން މެދުވެރިވީމަ، ތިމާ އެދޭ ގޮތަށް އެކަން މެދުވެރިވީމަ، އެކަމަށް ރުހި ގަބޫލުވެ ޝުކުރުވެރިވެގެން ހުރުން. ނުބައި ކަންކަމަށް ރުހި ގަބޫލުވެގެން ހުންނަ ހުރުމަކީ އެއީ ނުބައި މިންވަރަށް އީމާންވުން. މިސާލަކަށް ބަލިވުން، ގާތްތިމާގެ މީހަކު ނިޔާވުން، ނުވަތަ އެނޫންވެސް ހިތްނޭދޭ ފަދަ ކަމެއް މެދުވެރިވީމަ، އެއީ ﷲގެ މިންވަރުފުޅު ކަމަށް ގަބޫލުކޮށްގެން، އެކަމަށް ރުހި ގަބޫލުވެގެން ހުންނަ ހުރުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين والمؤمنين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމުގެ ދުޢާ ކުރަނީ ކައުއިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ތަކުރާރުކޮށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. ދެދުނިޔޭގެ ބާއްޖަވެރިކަން އޮތީ ތަޤްވާވެރިވުމުގެ މަތީގަ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ޤަޟާ ޤަދަރަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުނަކަށްވާއިރު، އެކަން އަޅުގަނޑުމެންގެ ހިތުގެ އަޑީގަ ބިންވަޅު ނަގާ، އެއަށް ފުރިހަމަޔަށް ބޯލަނބާ ކިޔަމަންތެރިވެ ތިބެންޖެހޭ. ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ތަފާތު ގިނަގުނަ ފައިދާތައް އަޅުގަނޑުމެންނަށް އެބަހުރި. އެ ފައިދާތަކަށް ބަލާލާއިރުގަ، އެއްކަމަކީ، ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ސަބަބުން ހިތްތަކަށް ލިބިގެންދާ ހިތްހަމަޖެހުން. ހިތާމަތަކާ އުނދަގޫތައް ކުރިމަތިވާ ހިނދުގަ، މީހާ އެކަންކަމަށް ކެތްތެރިކަން ލިބިގެން ދިޔުން. ބައެއް މީހުން އެބައިމީހުންނަށް ކަމެއް ދިމާވީމަ، އެމީހުންގެ ފަރާތުން ތަފާތު ނޭދެވޭ ޢަމަލުތައް ފެނިގެންދޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ތިޔަބައިމީހުން ޤަޟާ ޤަދަރާ ގުޅުވައިގެން ނަމަ ލައިގެން ވާހަކަ ނުދައްކާށޭ. މިވެނި ކަމެއް މިވެނި ގޮތަކަށް ތިމަންނަޔަށް ކުރެވުނު ނަމަ، މިވެނި ކަމެއް މިހެން ނުވީހޭ، އެހެން ނުބުނާށޭ. އޭގެ ބަދަލުގަ އެމީހާ ނޭދޭ ކަމެއް މެދުވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، މިހެން ބުނާށޭ، قدر الله وما شاء فعل. އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާ މިންވަރު ކުރެއްވި އެކަލާނގެ އިރާދަ ކުރެއްވި ގޮތެއް. އެއަށްފަހުގަ އެކަމަށް ރުހި ގަބޫލުވެގެން ހުންނަން ޖެހޭނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނޭ! ދުނިޔެއަކީ ހުރިހާ އުފަލެއްގެ މައްޗަށް ބިނާވެފައިވާ ތަނެއް ނޫން. ދުނިޔެއަކީ އުފަލާ ހިތާމައިގެ ގޯއްޗެއް. ތިމާޔަށް ބައެއްފަހަރަށް ކުރިމަތިވާ ކަމަކީ، ތިމާ ނޭދި ހުރި ނުވަތަ ނޭދޭ ކަމެއް ކަމުގަ ވެދާނެ. އެހެންނަމަވެސް، އެކަމުގެ ފަހަތުގަ ފޮރުވިފަ ވަނީ ކޮންފަދަ ޙިކުމަތެއްކަމެއް، ކޮންފަދަ ފައިދާއެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وعسى أن تكرهوا شيئا وهو خير لكم وعسى أن تحبوا شيئا وهو شر لكم والله يعلم وأنتم لا تعلمون. ތިޔަބައިމީހުން ނުރުހޭ ކަންތައް، އެއީ ތިޔަބައިމީހުންނަށް ހެޔޮ ކަމެއް ކަމުގަ ވެދާނެ. އަދި ތިޔަބައިމީހުން ލޯބިކުރާ ކަންތައް، އެއީ ތިޔަބައިމީހުންނަށް ހުރި ގޯސް ކަމެއް ކަމުގަ ވެދާނެ. މޮޅަށް ދެނެވޮޑިގެން ވަނީ މާތް ﷲ އޭ، ތިޔަބައިމީހުންނަކަށެއް ނޭނގޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނޭ، ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ މުހިއްމު ކަމުގެ ތެރޭގަ، ނުވަތަ އޭގެން ލިބޭ ފައިދާތަކުގެ ތެރޭގަ، ތިމާއަށް ލިބިފައިވާ މިންވަރަށް ރުހި ގަބޫލުވެގެން ހުރުމަކީ، އެއީ އޭނާގެ ހިތަށް އެކަން ތަސައްލީ ކޮށްދޭ އެއްކަމަކީ ޤަޟާ ޤަދަރަށް އީމާންވުން. ލިބޭ ރިޒްޤަށް އޭނާގެ ހިތްހަމަޖެހިގެން ހުރުން، އޭނާއަށް ލިބޭ މިންވަރަށް ފުދިގެން ހުރުން. ހަމަ އެއާއެކުގަ ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ސަބަބުން ހަސަދަވެރިކަމާ ރުޅިވެރިކަން މީހާގެ ހިތުން ފިލައިގެންދާ ގޮތްވޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ދުނިޔޭގަ އެކި މީހުން ލައްވާފަ ވަނީ އެކި ފެންވަރުގަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، نحن قسمنا بينهم معيشتهم في الحياة الدنيا ورفعنا بعضهم فوق بعض درجات. ތިމަން އިލާހު ދުނިޔޭގެ ދިރިއުޅުން މީސްތަކުންގެ މެދުގަ ބެއްސެވީމޭ. އަދި ބައެއް މީހުންނަށް އަނެއް ބައެއްގެ މައްޗަށް ދަރަޖަ އުފުއްލެވީމޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ދުނިޔޭގަ ދިރިއުޅޭ އިރުގަ މި ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. ދުނިޔޭގަ މުއްސަނދިންނާ ފަގީރުން އެބަވޭ. އަދި ދުނިޔޭގަ ތަފާތު އެކި އެކި ދަރަޖަ މީހުން އެބަވޭ. މި ހުރިހާ ކަމަކީ ﷲ ގެ މިންވަރުފުޅުކަން ގަބޫލުކޮށްގެން، ތިމާޔަށް ލިބުނު އެއްޗަކާ ރުހި ގަބޫލުވެގެން ހުރުމަކީ، އެއީ ތަޤްދީރަށް އީމާންވުން، އެއީ ޤަޟާ ޤަދަރަށް އީމާންވުން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ފައިދާގެ ތެރޭގަ މީހާޔަށް ކެތްތެރިކަމާ އަދި ﷲ އަށް ޝުކުރު ކުރާ މީހެއްގެ ގޮތުގަ ވުން ހިމެނިގެންވޭ. މުއުމިނުންނަކީ ޢަޖާބެއް ކަހަލަ ބައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، عجبا لأمر المؤمن، މުއުމިނާގެ ކަންތަކާ މެދު ޢަޖާބުވާހާވެޔޭ. إن أمره كله خير، އޭނާގެ ހުރިހާ ކަމަކީ ހެވޭ. وليس ذلك إلا للمؤمن، وليس ذلك لأحد إلا للمؤمن، މީ މުއުމިނަކަށް ނޫނިއްޔާ އޮތް ކަމެއް ނޫނޭ. إن أصابته سراء شكر فكان خيرا له، އޭނާއަށް ހެޔޮކަމެއް ދިމާވެއްޖެއްޔާ، އޭނާ ޝުކުރުވެރިވާނެ، އެކަން އޭނާއަށް ހެޔޮކަން ބޮޑޭ. وإن أصابته ضراء صبر فكان خيرا له، އޭނާ ނޭދޭ ކަމެއް މެދުވެރިވެއްޖެއްޔާ، އޭނާ އެކަމަށް ކެތްތެރިވާނެ، އެކަން އޭނާއަށް ހެޔޮކަން ބޮޑުވެގެންވޭ. އެހެންވީމާ، އެއްވެސް ކަމެއް މެދުވެރިވާނީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ މިންވަރުންފުޅުން ކަމަށް އޭނާ ގަބޫލުކުރާނެ. މާޔޫސްވެގެން، ގޮތްހުސްވެގެންނެއް އޭނާ ނުދާނެ. ﷲ ތަޢާލާގެ މި އާޔަތް އޭނާ އަބަދުވެސް ހަނދާން ކުރާނެ. قل لن يصيبنا إلا ما كتب الله لنا هو مولانا. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަންނަމެންނަށް، ﷲ ތިމަންނަމެންނަށް ލިޔުއްވާފަވާ ކަމެއް ނޫނީ ނުހިނގާނެ. އެކަލާނގެއީ ތިމަންނަމެންގެ އެންމެ ގާތް އެކުވެރި ބަލަދުވެރިޔާއޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ޙާޞިލް ކުރުމަށްޓަކާ އެ މަގާމަށް ދެވޭނީ ކިހިނެއްތޯ؟ ޔަޙްޔާ ބުނު މުޢާޛް ގެ އަރިހުގަ ސުވާލު ދެންނެވުނު ހިނދުގަ ވަރަށް މުހިއްމު ޖަވާބެއް ދެއްވި. ވިދާޅުވެފަ ވަނީ، ތިބާ ތިބާގެ ރައްބަށް މިހެން ބުނާހާ ހިސާބުން އެ މަގާމަށް ފޯރޭނެޔޭ. إن أعطيتني قبلت، ތިބަ އިލާހު ތިމަންނައަށް ދެއްވައިފިއްޔާ ތިމަންނަ ގަބޫލުކޮށްފީމޭ. މަނާކޮށްފިއްޔާ ތިމަންނަ އެކަމަށް ރުހިއްޖައީމޭ. ދުނިޔޭގަ ލައްވައިފިއްޔާ ތިމަންނަ އަޅުކަން ކުރުމުގަ ހުރީމޭ. އަދި އިބަ އިލާހު ޙަޟްރަތަށް ގޮވާލައްވައިފިއްޔާ ތިމަންނަ ދާހުށީމޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ޤަޟާ ޤަދަރަށް އީމާންވުމަކީ، އީމާންކަމުގެ ލައްޒަތު އެމީހަށް އިޙްސާސްވާ ކަމެއް. ދުނިޔޭގަ ދިމާވާ ތަފާތު އެކިއެކި މުޞީބާތްތަކުގެ ކުރިމަތީގަ އެމީހާ ސާބިތުވެ ހުރުމަށް ލިބޭ ބާރެއްކަމުގަ އެކަން ވެގެންދޭ. ކަން މިހެން ހުރިއިރުގަ، މިފަދަ މުހިއްމު ޢަޤީދާގެ އީމާންކަމުގެ ބަޔަކަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން އިތުރުކޮށް، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ހަރުދަނާކޮށް، އަޅުގަނޑުމެންނަކީ ﷲ އަށް ބޮޑަށް ކުއްތަންވާ ބައެއްކަމުގަ ވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާތޯ، ކެނޑިނޭޅި އެކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ދުޢާ ކުރަންވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާޔަށް ޞަލަވާތް ކިޔެވުމަށް އަމުރު ކުރައްވާ އަންގަވާފައިވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އެކަލާނގެ މަލާއިކަތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވާށޭ، އަދި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين، عن أبي بكر وعمر وعثمان وعلي، وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަކީ ޤަޟާ ޤަދަރަށް ފުރިހަމައަށް އީމާންވާ ބައެއްކަމުގަ ލައްވާށި. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، ދުނިޔޭގަވެސް ހެޔޮކަން އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭ. އަޅަމެންގެ ތެރޭގަ ބަލިވެއުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް ދެއްވާނދޭ. އަޅަމެންގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކޮށްދެއްވާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމާ، މަސްވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކޮށްދެއްވާނދޭ. އަޅަމެންގެ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންނަކީ އިބަ ﷲ އަށް ކުއްތަންވާ، ޤަޟާ ޤަދަރަށް ފުރިހަމަ ގޮތުގަ އީމާންވާ، އީމާންކަމުގެ މަތީގަ ސާބިތުވެގެން ތިބި ބައެއްކަމުގަ ލައްވާނދޭ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، ދުނިޔޭގަވެސް ހެޔޮކަން އާޚިރަތުގަވެސް ހެޔޮކަން އަޅަމެންނަށް ދެއްވާނދޭ. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم كن لهم عونا ونصيرا برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا للصلاة رحمكم الله. سووا صفوفكم على سنة رسول الله. ހުރިހާ އަޚުން ވެސް ގާތްގާތުގަ ތިބާ ސަފުތައް ހެއްދެވުމަށް ދަންނަވަން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. لله ما في السماوات وما في الأرض، وإن تبدوا ما في أنفسكم أو تخفوه يحاسبكم به الله، فيغفر لمن يشاء ويعذب من يشاء والله على كل شيء قدير. آمن الرسول بما أنزل إليه من ربه والمؤمنون كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.